สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยเด้อค่ะ ฮานอยค่ะ เอฟซีผู้ถามหาเนาะ เพิ่นรอเพิ่นถามหา พักไปค่ะ ได้หยุดไป ปีใหม่เนาะ ปีใหม่หยุดไป มาไปใหม่มื้อนี้ค่ะ ไปใหม่กับเจ๊ปากแดงกับสามน้อยเนาะค่ะ รูดสามน้อย เจ๊ปากแดง ฮานอยออกทุกมื้อค่ะพี่น้อง มีทุกวัน หยุดไปหลายมื้ออยู่ค่ะ ขอโทษขออภัยเอฟซีผู้เพิ่นถามหาเนาะ กลับมาแล้วค่ะ กลับมาแล้ว เพิ่นพร้อมแล้ว เซียนก็ได้ เซียนก็พร้อมแล้วเนาะ ฮานอยค่ะ รูดสามน้อย มีสามรอบค่ะ ในช่องของเจ๊ตาพารวยมีสามรอบ รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะ รูดสามน้อย มีทุกมื้อ มื้อนี้มาไปต่อกับเจ๊ปากแดงเนาะค่ะ เจ๊ปากแดง ฮานอย รูดสามน้อยค่ะ เจ๊ปากแดงเพิ่นให้มา เจ๊ปากแดงวิ่งให้มา 5 กับ 9 ค่ะ 5 กับ 9 สองตัวค่ะ สี่หาง สองตัวสี่หาง 15 53 95 96 เบิ้ลค่ะ 55 สามตัวค่ะ สามตัว 953 915 วิ่งค่ะ วิ่ง เด่น 5 เด่น 5 รอง 9 สองตัวเน้นสองหาง 15 94 เอ้ย 97 15 กับ 97 เน้นสองหางเนาะค่ะ สองตัวของเจ๊ปากแดง สามตัวบ่มีเน้นค่ะ ทอกัน ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาเนาะค่ะพี่น้อง ชอบตัวใดคู่ใดเนาะ แล้วแต่เฮาสิชอบ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ เจ๊ปากแดงค่ะ รูดสามน้อยมื้อแลง มาลุ้นกันใหม่เนาะ ลุ้นกันใหม่ค่ะ หลังจากที่หยุดไปหลายมื้ออยู่ค่ะ หยุดหลายมื้ออยู่ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ รูดสามน้อย ไปมื้อแลงกับเพิ่น พิจารณาใหม่ วันใหม่ปีใหม่เนาะค่ะ เป็นงวดแรก มื้อนี้วันที่ 4 วันที่ 4 ของปีใหม่ ฮานอย รูดสามน้อยในช่องของเจ๊ตาเนาะค่ะ รูดสามน้อยในช่องของเจ๊ตา แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ คลิปนี้ก็มีสี่เซียนคือเก่าค่ะ สี่เซียนเหมือนเดิม จะมีเจ๊ปากแดง แนวทางพ่อเก่ง อ.สมใจ เจ๊ตาพารวยค่ะ ในคลิปรูดสามน้อย ฮานอย แนวทางพ่อเก่งค่ะ รูดสามน้อย รูดสามน้อย วิ่งรูดค่ะ วิ่งรูด 8 กับ 7 8 กับ 7 สองตัวสี่หาง 84 85 84 85 74 74 73 ค่ะ เบิ้ล 88 77 สามตัวสามหาง 874 785 737 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 8 กับ 7 แนวทางพ่อเก่ง สองตัวเน้นสองหาง 85 กับ 73 สามตัวค่ะ เน้นหางเดียว 785 แคปหน้าจอค่ะ ใครจะไปต่อ ใครจะไปต่อกับแนวทางพ่อเก่งเนาะ รูดสามน้อย ฮานอยออกทุกมื้อ มีทุกมื้อค่ะ ของเจ๊หลุด ช่องเจ๊ตาก็สามรอบ พิเศษ ปกติ VIP ค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่องอีกเนาะค่ะ กลับมาแล้วเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ถ้า FC เนาะค่ะ ถ้าเห็นมื้อนี้ก็มาแล้วค่ะ ฮานอยรูดสามน้อย ไปลุ้นกันต่อมื้อแลง ไปต่อ อ.สมใจค่ะ อ.สมใจรูดสามน้อย มาแล้วค่ะ รูดสามน้อยของ อ.สมใจ FC อ.สมใจเตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่นสามรอบเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 2 สองตัวสี่หาง 87 86 24 25 เบิ้ลค่ะ 88 22 สามตัวค่ะ 824 825 286 วิ่งรูด 8 8 กับ 2 วิ่งรูด 8 กับ 2 สองตัวค่ะ 86 กับ 27 เอย กับ 24 วิ่งรูดเด่น เน้น 86 กับ 24 ค่ะ เพิ่นวงกลมให้ สามตัวหนึ่งหางค่ะ 824 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะค่ะ ไผจะไปต่อกับเพิ่นมื้อแลงรูดสามน้อย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบ VIP 1 ทุ่มครึ่งค่ะ เอา FC แคปหน้าจอไว้แล้วไปลุ้นใหม่ให้รูดสามน้อยกับปีใหม่เนาะค่ะพี่น้อง ปีใหม่นี่เป็นงวดแรกของเจ๊ตาเอามาวางฮานอยเนาะค่ะ เป็นวันแรกของปีฮานอย หลังจากหยุดไปหลายมื้ออยู่เนาะค่ะ เอาไปต่อค่ะ ต่อกับเจ๊ตา เจ๊ตาพารวยค่ะ รูดสามน้อย เจ๊ตาพารวย รูดสามน้อย รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 4 ค่ะ 8 กับ 4 สองตัวค่ะ สองตัวสี่หาง 81 80 49 48 เบิ้ล 88 กับ 44 ค่ะ สองหาง สามตัวนี่สองหางค่ะ 448 กับ 480 ของเจ๊ตาค่ะ แนวทางเจ๊ตา เอา FC เจ๊ตาไผจะไปต่อมื้อแลงฮานอย งวดแรกของปีเนาะค่ะ ฮานอยของเจ๊ตา รูดสามน้อย ก็เตรียมแคปหน้าจอเนาะ วิ่งรูดเด่นนี่เจ๊ตาให้สองตัวเด่นท่อกันเด้อค่ะ 8 กับ 4 สายวิ่งสายรูด 8 กับ 4 สองตัวเน้น 80 เน้น 80 กับ 48 ค่ะ กับ 48 สามตัวค่ะ เจ๊ตาเน้นหางเดียว 480 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา กราบขอบบุญขอบคุณ FC เนาะค่ะ ที่เพิ่นคอมเมนต์เข้ามา แล้วก็มากดไลค์กดหัวใจให้ มากดไลค์กดแชร์เนาะ ในทางช่องของเจ๊ตากำลังใจที่ดีเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ FC ใหม่ถ้าผ่านเข้ามาเห็นค่ะ เห็นคลิปนี้เนาะ เป็นคลิปของฮานอยรูดสามน้อยค่ะ ในช่องของเจ๊ตา ถ้ายังบ่ทันกดติดตามเนาะค่ะ FC ใหม่ยังบ่ทันกดติดตามก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ ถ้าชอบแนวทางเดียวกันเนาะค่ะ FC ถ้าชอบในทางเดียวกัน ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ กดติดตามไว้ กดกระดิ่งก็จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาที่ลงไปเนาะค่ะ กราบขอบพระคุณหลายๆที่เข้ามารับชมรับฟัง FC ผู้น่าฮักของเจ๊ตาเนาะค่ะ น่ารัก มีอันใดก็บอกกันมา แนะนำกันมาได้เนาะค่ะ ติเพื่อก่อเนาะพี่น้อง ยามเจ๊ตาเฮ็ดอันใดผิดไปเพิ่นก็บอกเจ๊ตาดีๆ วันที่ผิดเพิ่นก็บอกพี่น้อง เอฟซี มีแต่ผู้อันตาฮักมีน้ำใจครับ ขอบคุณหลายๆ คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับรูดสามน้อย ให้โชคดีกันทุกคน รูดสามน้อย มื้อนี้ขอให้มีความสุขกันค่ะ ขอให้ทุกคนมีความสุข สุขภาพร่างกายให้แข็งแรงเด้อค่ะ สุขภาพย่อมมาก่อนเสมอ เอาสุขภาพเฮาให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย โชคดีปีใหม่กันทุกคนเนาะ วันที่ 4 ก็ยังปีใหม่อยู่เนาะพี่น้อง โชคดีปีใหม่ค่ะ กับรูดสามน้อยมื้อแลง โชคดีกับรูดสามน้อยเนาะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ